ក្តីជូនដំណឹងនៅថ្ងៃអាទិត្យទី21ខែមេសាឆ្នាំ2018នេះនៅវត្តវាំងសែនជ័យក្រុងប៉ារីក្នុងប្រទេសបារាំងចាប់ពីម៉ោង9ព្រឹករហូតដល់ម៉ោង7ល្ងាចនឹងមានប្រារព្ធពិធីរំលឹកវិញ្ញាណក្ខន្ធជនរងគ្រោះជាង3លានអ្នកដែលស្លាប់ក្នុងរបបប្រល័យពូជសាស្ត្រខ្មែរក្រហមប៉ុលពតបងប្អូនជាខ្មែរ ជាជនបរទេសដែលជាគ្រួសារញាតិមិត្តជាប់សាច់សាលោហិតនៃជនរងគ្រោះអាចធ្វើមហូបអាហារជាចង្ហាន់បង្អែមផ្លែឈើប្រគេនព្រះសង្ឃនិងចូលរួមអុជទៀនធូបបង្សុកូលតាមប្រពៃណីពុទ្ធសាសនាតាមសទ្ធាជ្រះថ្លាក្នុងកតញ្ញូតាធម៌ឧទ្ទិសកុសលផលបុណ្យជូនដល់ព្រះលឹងអ្នកស្លាប់ឲ្យបានគ្រប់គ្រប់គ្នាថ្ងៃអាទិត្យទី21ខែមេសា ឆ្នាំ2018នេះគឺជាខួបទី41នៃការរំលឹកវិញ្ញាណក្ខន្ធជនរងគ្រោះដែលស្លាប់ដោយវេទនាក្នុងរបបកុម្មុយនីស្តខ្មែរក្រហមព្រៃផ្សៃនិយមចិនយួនតុលាការខ្មែរក្រហមកូនកាត់បច្ចុប្បន្នពំអាចរកឃើញការពិតនិងផ្ដល់យុត្តិធម៌ទាំងស្រុងជូនប្រជាជាតិខ្មែរបានទេព្រោះជាតុលាការដែលថាត់ក្រោមសម្ពាធនយោបាយនៃរបបហ៊ុនសែនបក ប្រជាជនអតីតខ្មែរក្រហមបំរើអាណានិគមយួនដូច្នេះមានតែសេចក្តីកតញ្ញូតាធម៌នៃបងប្អូនខ្មែរនិងបរទេសជាគ្រួសារញាតិមិត្តសាច់សាលោហិតនៃជនរងគ្រោះទេដែលមានប្រសិទ្ធភាពផ្លូវចិត្តតាមប្រពៃណីពុទ្ធសាសនាអាចបញ្ជូនផល្លានិសង្ឃឲ្យបានដល់ប្រលឹងអស់លោកដែលស្លាប់ដើម្បីបានកើតនៅឋានសុគតិភពរៀងៗខ្លួនក្នុងឱកាសនេះដែរ ខ្ញុំសូមបន់ស្រន់ឲ្យទេវតាឆ្នាំថ្មីគឺឆ្នាំចឆ្នាំ2018នេះមកប្រសិទ្ធពរបួងសួងសូមឲ្យប្រលឹងអ្នកស្លាប់បានកើតក្នុងសុគតិភពហើយជួយថែទាំបងប្អូនជាគ្រួសារញាតិមិត្តសាច់សាលោហិតឲ្យទទួលបានបរមសុខរកស៊ីមានបានជួបនៅសុភមង្គលគ្រប់បែបយ៉ាងកុំបីក្លែងក្លាតឡើយពីខ្ញុំបាទអ៊ូចលប្រធានសមាគមពោជវិ មាននៃជនរងគ្រោះក្នុងរបបខ្មែរក្រហមប៉ុលពតសូមអរគុណខ្ញុំបាទអ៊ូចលនៃបដិវត្តកាឈូកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់បទឈូកបដិវត្តកាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកជាការតាមដានព្រឹត្តិការណ៍ជាតិនិងអន្តរជាតិដែលតកតងស្ថានភាពនៅកម្ពុជា ទី1នៅអន្តរជាតិសហភាពអន្តរសភា IPU ដែលមានប្រទេសសមាជិក 173 បានប្រជុំគ្នាជាលើកទី 138 នៅហ្សឺណែវអ្នកនាំពាក្យសភាខ្មែរលេងបេងឡុងបានថ្លែងថាការប្រជុំសភានេះ គ្មានប្រយោជន៍ទេហេតុនេះហើយបានជាគ្មានវត្តមាននៃតំណាងសភាខ្មែរនេះជាចម្លើយដោះសារព្រោះកាលពីការជំនុំនៅលើកទី 137 នៅរុស្ស៊ីតំណាងសភាខ្មែរឆ្លើយត្រដាក់ត្រដប់ទៅសំណួរនៃសហភាព អន្តរសភាដែលគេសួរថាហេតុអ្វីបានជាហ៊ុនសែនរំលាយបកសង្គ្រោះចោលចាប់មេបកកែមសខាដាក់គុកនិងដកហូតយកអាសនៈទាំង58បកសង្គ្រោះចោលហើយលើកនេះគេឆ្លើយថាគេជាប់រវល់បោះឆ្នោតនៅថ្ងៃ29កក្កដា2000 18ព្រោះការជំនុំអន្តរសភានេះមិនសំខាន់តាមពិតគឺជាការវេះកិច្ចពីសំណួរនិងការចោទប្រកាន់នានាពីសហភាពនៃអន្តរសភាមុំសំណងដូថ្លែងថាបញ្ហាខ្មែរត្រូវតែដោះស្រាយដោយខ្មែរនិងខ្មែរព្រមត្រូវមានសម្ពាធពីអន្តរជាតិទេតែមុំសំណងដូភ្លេចហើយថាគាត់ប្រហែលជាពុំអាចធ្វើនយោបាយជាមេគណៈបកនៅកម្ពុជាបានទេបើគ្មានការអនុញ្ញាតពីហ៊ុនសែនមានន័យថាគាត់ជាអ្នកសុំទានហ៊ុនសែនធានាឲ្យគាត់ធ្វើនយោបាយបានដូច្នេះ
คณะปะเนียนเนียนเหล่ากัมพูชาคือเจ้าคณะปะปัญญาไอ้โปลคือคณะปะในมวยในมวยเธอดำเนินบ้านเวทตัวแต่ระบบอาควาฮุนซานเวียอาเนียนอ่อยเธอปุ่มแมนเชียสติสไรเพียบในปะในมวยในมวยขนมระบบนิติรัฐได้ยกชันแต่ประเจี๊ยด เจมมาจ้าอำนาจนุไลเนียงแก้มมโนวิเชียบานเทอร์เชียสะไข่กัมในจมพัวมกสมาชิกสภีนังประสภีจะปนรับรูปมกปีคณะปะการอำนาจพ้องปีคณะปะประชังพ้องในวิมีนรัฐสภีโตเกียวเนียงบานในเย้ปีสถานนภีรัฐที่ประเจี๊ยบใต้ในกัมพูชาคนแสนบานปลอกกะท้าการปิดทางไออาจจะตีมวยเมษากรองมกนี่เกนั่งจะ ปนปมบางในเย่ปีกาจอจ้าเราเวียงปะประเจี๊ยจนหนึ่งปะสังกุศลเจ้าได้เจริญสกุดสกุดจะมวยจะปนเตะคนสั้นในเย่ฮันในเย่เตี้ยทาเรื่องแต่งอ้อนี้คือเจริญสกุดสกุดกอดหนึ่งปมจอจ้าจะมวยปะสังกุศลเจ้าลายคนสั้นเห็นประกาศแบบนี้ มนเปดาจะปนประกาศทานหนึ่งมกจูบกอดให้ประกาศท้าหนึ่งเมียนกาจูบจอดใจเนปีเรืองจอจาจะมวยปะส่งกระเจ้าเต๋บัดต่อมากวาดหนึ่งสีใบจะมวยดำนางประเทศจะปนเตี๋ยพองในทั้งไงสามสมวยมีเนียปีปอนดับลำใบนี้เมียนประจมทุระกัด ขนมมหาอนุดับบันเมกงได้เมียนประเทศเจสมาชิกประมวยคือฉันเลี้ยวยวนขมาเสียมนังภูมิเมียเจียกัจประจมทุระกัจเรียจำดอยเทเนียเกียเอดีบีได้บานสำหรับเลือกลมรงวินิยุกปรามชนะเมียนตะประหกสับประมวยเก้าดอลลาร์ขนมนู้เทเนียเกียเอดีบีเมียนปรามเปิดเก้าดอลลาร์หนึ่งประ ได้ในซอลเจ็ดหกสับเก้าดอลลาร์บานหมอกปีปรเตแตงประมุยนังสหเครียไอจจุนสมัจเจพร้อมได้ทามหาอนุดับบอลเมกงนี้จับดามลางเวงปีชนำมวยป้อมประมุยรายการสปีเมาไฮบานปลาปลาลอยอ้อมาภัยมวยเก้าดอลลาร์รวยหมอกไฮขนมกากอสังหัตถารัจนาสมปวนในขนมดับบอลเก็บบ้านอาอ่างท้า วินิยกดังนี้คือดำใบอภิวัตสัตกิจอภิวัตสังคมหัตถารัจนาสมปวนในตามดองตนลีมิกงรัฐมนตรีกระทรวงการบริเตชันวางยีทลายท้าฉันเจียมหาอำนาจตีปีนังช่วยเธอเอาดำบอลเมียนสัตเทระเพียบซ่อนติเพียบนังอภิวัต ให้ประกาศทาเกกาเปียประปอนเศรษฐกิจบางจมพอนดำใบเจียประโยชน์ในประเทศขนมมหาอนุดับบันเมกงประเทศในตะปไดโกเรคันสบงหนึ่งประเทศในตะปไดโกเรคันเจิงหนึ่งจูบคเนียธนกรมปูลในภูมิมวยกบายปรมประตูลประเทศโกเรแตงปี คือในทั้งไงมาไพ่ปรำเปิลเมซาปีปอนดับปรำใบนี่คือจะเลือกตีใบไฮในจุ่มนูบกอมปูลแบบนี้จับปีตุ้งสังเครียมระเวียงโกเรแต่งปีขนมชนะมวยปลอมปรำบัวไรฮาซับดอกชนะมวยปลอมปรำบัวไรฮาซับใบตุ่มเนี้ยตุ่มน้องโกเรแต่งปีบานทูสลาบันเต็กโปรสัปดาหมอกนี่ประเทศในตะปไดกึมจุงอ้นในประเทศโกเรขังเจิงบานแต่ตุ้งเสนียเรียตรัยประกุม ดนตรีในศิลปะกอโกเรคันตะบงประเตยในตีกรงพยงยางประเทศโกเรคันเจิงสหกรมกรุ๊ปกรองอุตสาหกรมทมในสหรัฐอเมริกาอุรบอังเลรวมคณะทวีลิขจมหอสมอยฮอนแซนไกตุ่มรงและคันการเงินสิทธิมนุษย์นครรงจะ ให้เก็บบารมีการทวตกบกมันในระบอบผลแสนตื่นเลือกรมจุ่มตัวมนกาบอชนาวพองได้ตื่นเลือกสกรรมมาเพียบในสหชีพตื่นเลือกกรมประชาอาญากันดาลบำบัดปะจุ่มตัวบังกราบสังคมสีวิลไอกระเรียดดังเทวการยีนี้เลือดดักนอมสหชีพปีรูปคือหลุกเมือนตัวล้านและอัฐทน สมบัติพองได้ทาวิสัยยนพรในกัมพูชาบ้านบังการกลางเงียเชียงจัดสมเมินนั้นบังการประจำโนลเชียงประมวยเก้าดอลลาร์ขนมมวยชนะมวยชนะ
ในกัมพูชีฮุนเซนนิเยียแบบบาดพลาดท่าเรื่องจอจาจะมวยปะสังกูเจ้ากุเจเรื่องชดชดประเทศญี่ปุ่นเก็บปุ่มควอลปีปัญหาชดชดโดยการจอจาระเวียงปะกบฏจิตหนึ่งปะสังกูเจ้าส่งกระลงบัตรจิตนิเต้ปัจจุบันการชุบยลธาเรื่องชุดชุดปัจจุบันเนียนเนียบในกัมพูชีคือเรื่องแต่ฮุนเซนรวมเลยปะสงกรุจาวเรื่องแต่ฮุนเซนเห็นบำเพ็ญหลักที่ประเทศตะปไตยในขนมระบบพลัดการระบบเวียเรื่องแต่ฮุนเซนพลัดกอดตรอลหนึ่งกัดปรมปลดตุลขมายแต่เอายุนเรื่องชุดชุดคือตรงเวอในจนพลัดการฮุนเซนบอกเลยประเทศเจ็ดขมายเรื่องแต่ฮุนเซนอาจดัดเมกามาผิดบาขมายกระห้องจองกล่าวกลับกรรมปัจจัยอ้อยบานอยู่เชิงเกย์ขนมปิภพโลกขนมกลดับได้เวียเจ็ดจนพลัดกาดังนี้ให้ได้เจริญชุดชุดปัดปัดโดยเฉพาะสำหรับปฏิบัติการชุกฮุนเซนคือเจนในยุโรปมันไตรชุดชุดหรือเจในยุโรปมันไตรสำไดบาดซาในยุโรปมันไตรลีปุถัยกัดซาในยุโรปมันไตรเมจาวฮาร้อยเจจนพลัดกากบัดเจ็ดโดยเฉพาะตรงเวเนเนียระบาฮุนเซนหนึ่งตัวอาตรอปองเจมันไตรปัญญาไอเนเนียขนมระบบไอขนมเชียงนี่คือเจตรงเวชกุดชกุดแบบเดรชันเลือมนุษย์เจี๊ยมันตรำตายหมกเลือประเจี๊ยมาเต้ในทั้งไอ้สามสัปมีเนียปีปอนดับประใบคนสารสะเซ็กส่งเฟซบุ๊กท้าฉันตามระยะหลุกวางยีประกาศท้าเกี่ยวกับตรอนโยบายคนสารและดักน้อมการประเจี๊ยสับทั้งไอ้เกี่ยวกับตรอการรุมเลียปะประชังจับการสขาดักกบบัตรเรียงหามคอดองกาซาระปอนมิ้นนังสมาคมจิตนังอันระจิตเนียเนียเกณฑ์นังความเตาการบอชนาทั้งหมดโปลคือจันเกี่ยความเตาซ้อนแต่ซอกนังสเทระเพียบในกัมพูชีดังนั้นปฏิบัติการชุบโยธาโปรตีจันคือเจียโปรตีได้เมียนในโยบายชกุดชกุดความเตาปูอาขวะฮุนเซนจนพลัดกาได้บังการในโยบายชกุดชกุดเข้าปิดทอมนุยองกาสหประชาชาติเข้าปิดกัดปรมเพียงปารีมาภัยใบตุลามวยปอมประมวลเลยกายสมุยเข้าปีสกเลยทรายกาเชื้อสกอลในสติมนุละประชาปรสแดกบานหมกคลอมมือสัพนากาลูกกันสกัดในสลาอุตโตในพนมปิงรัฐบาลอาญาทอยีจีรีเรียงมันอ้อยเมียนกาประมวลพดมปัตตะกอมันเนะแดกบานสอเซอาโซโซนโบกโซนสมาปรำใบสมบัติเจ้าท่าปรำใบคือขนอหลายไตรบานกรมกาเปียสันติสกแตกกลมเพียงนิจกาสปราหังซาบองกราประชิดจิตขมายใบชกุดชกุดในขนมระบบอาขวะฮุนซานชกุดชกุดประกาในทั้งไงที่ใบเมษาปีปอนดับประมใบณสไลบูรจนาผมโจคลวนไตสลาอดเตาเตตามกาเกาะหายปีประเทศอัญญาสลาอดโตตรวนณสไลมันเชื้อตื่นเลือตุลากาขมายณสไลหนึ่งตรึตัวตัวโตตามฉบับนี้บัดตามสำได้ณนอมเปี้ยสลาอดโตสมบัติท่านณสไลผมแมนเชียตามบันดังเตแต่เนสไลเจดามบันดังรัฐทัพปเวนีกาปิคายมีเนียปีปอนดับลำเปิลสลาดำบงพนมเป็นบานประกาศกัดโตเอื้ออ้างให้จบสำรับเอาจบปนตเนียเกี่ยวออมชีวิตปีบอดเขตกรรมตกเฉียมนนังกาการกับอาวุธเขาฉบับแต่ประเจี๊ยบปรดขมายขนมสลบไกลสลบองกาเจียดอันตรายเจียดปมโยลสลบตามกากัดตัวนิตีให้กิโยลทักเอื้ออ้างคือเชียเขียดตะกอสปันิมัดเชียรวมบากัดปิทังไงมาภัยใบตุลาไม่ปลอมประมวลรายใจสมุยหมอกดอลปัจจบันคือระยะเปลมาภัยประมวลชนามหายแต่คนแสนบ้านบ่มเปลี่ยนเลือกกระพรมเปลี่ยนปารีเทือกอ้อยปาราจีโปลคือกัมพูชีบัดบองตึกใดหนึ่งกอกบัดบองไอกระเรียนเพียบหนึ่งโปรณาเพียบตึกใดประชิดจิตหมายประมาณตัวสถิตใส่เพียบลัทธิประชิดทับไตโดยได้เมียนใจในครองกันปรุงเปลี่ยนนิเตคือฮุนเซนจนไรกาที่จุนกบฏเจียเจือมนุษย์กวดกวดเบาประอันตรายจิตเบาประประชิดจิตหมายพระกัมพูชีเมียนสำนางบานจับดามสกอลจีว่าเพียบนโยบายจากกาบชนาวเพื่อสเพียรทอมนุนในชนะ
ชนะมวยปลอมประมวลรายการสบายหายชนะดักนอมในประเทศนี้ถือบานรัฐธรรมนูญเรียกเชียนยมตีปีกลายเป็นเกณฑ์นอมคะแนนดังองค์การสหประชาชาติหรืออุนตะเอาเชิงปิดกัมพูชามุนเปิลอุนตะบานบัญชับเปสกะกัมและบานกรุงตก จับไปชนะมวยปลอมประมวลรายการสบายมกกัมพูชาบานชรองกัดไงรัฐประหาในอาควาฮอนเซนคือไงตีปรามประมวยกระดามมวยปลอมประมวลรายการสับปรมเปิลรุดบานชรองกัดกับบอชนอตบอลล้อมเนียนเนียในขนงชนะมวยปลอมประมวลรายการสับปรมใบปีปอนใบปีปอนประมใบปีปอนระใบได้จะกับบอชนอตรุดราดอยโกโจโบกรามอติปุลฮอนเซนหนึ่งยุนฮานอยรัฐธรรมนูญทำไมนี่บ้าน ตัวตัวกาเทวิสเอาชนะกรรมเจียจานเลือกชันสามกไฮคือนำใบบัมราปงเริงรอบบอบอาควาออนเซนโดยเจ็บโดปรับปวนบอชนาการปิชนำปีปอนประมวยเรือรัฐพิบาลลอยสเพียปีประปวนปีเพื่อใบได้เจ็บประปวนหาสบกมวยอาควาออนเซนเทวิสบับเนียนเนี้ยนำใบบอมราประยอยปะประเจจุนตัวเจ็บฉบับนุกเมียนทอมนุนยาเพียบก็ได้โปรแกรมประชาทอมนุนจะอบปก ในรอบบอบอาควาออนเซนโดยเจ้าดอมกรมปรึกษาจากกรมตุลาการกัมพูตุลาการเชียดนังตุลาการธนกรามเชียดละหรือก่อกองตัวปุลีนกอบากองเรียกอาวุธฮัตครบประเภทมันนาเอาอันตรายเชียดปลอนเตียปีครบตีตีเลือกแรงใจโปรเทชันได้ประกาศถากเกี่ยวกับเต้าตรงเวรในอาควาออนเซนในกัมพูชาแต่ขนองการรวมเรียกคณะปะสังครัวเจ้าแต่ขนองการจับการสคา มีปะดักกงรุมลูกสถิตดำนางเรียนังกาบอมพลายสำหรับลัทธิประชาธิปไตยปลัวบาดดอกโหดอาสนะหาสปรัมปีปะสังครัวเจ้าแต่ใจใจอ่อยปะเนียนเนียได้ขมิ้นบานตัวสำเร็จปีประชาธิปไตยหรือระซาตกรวนไอ้ดำใบอาควาออนเซนประกาศทางเวกาเปียซ่อนแต่เพียบสเทระเพียบนังอภิวัตประเทศกัวรุมลึกพองได้ท่ากาปิทงายมาภัยมวยมีเนียปีปอนดับรำใบ กรมประชาสัมพันธ์มนุษย์นัยบาลเชิงสกเดย์ทรายการรวมเจ้าฮัตเฮลิคาโดยประเทศไซส์สปรัมปลอมเตียร์บอบฮอนเซนเอาเวลเตอร์โรคสับดามวิ่งมนเปิลจับการสคาดักกุกโดยเจ้ากวดหากบอดเจ็ดซุ่มกรุลมจมวยสหรัฐอเมริกาส้มเอาพนมเป็นลบเจ้าวิสัตนกรรมรัฐธรรมนูญเนียนีส้มเอาฮอนเซนลบเจ้าฉบับทำไมเนียนเนียโดยเจ้า ฉบับในปีโกโจโบสในปีกันนาปะในปีสังคมสีวิลในปีสมาคมเชียดองกาเชียดนังองกาอันตรเชียดในปีฉบับบำบัดสถิตไรเพียบในซาลาปอดเมียนละ สหรัฐอเมริกาตามระยะประสิทธิ์บานปรเมียนหนึ่งดักตัวนกรรมเศรษฐกิจทุนบันทายบันโตเตี้ยกลายปีบานเช่นวิทยานการบัตรทักษะมันเอาชนะดักนวมการปฏิเสธในกรุสาโจลสหรัฐอเมริกนั้นบังก่อตรวจสมบัติโปเกในสหรัฐอเมริกห้ามโปเกโรซีเจียทูรักเจียมุจจนเจตอเมริกันแต่ บาร์บอบฮอนเซนได้ถอยกลายวิ่งนู่สหรัฐอเมริกนั้นบังการตรงจำนวยเศรษฐกิจขนมทวีการเชียร์ระบกเกดดังไปช่วยกัมพูชาลังวิ่งเอรอบก็โดนเจียสหรัฐอเมริกได้แต่เกิดได้ยืดประหยัดประหยายเชียงในขนมวิทยาการและต้นกรรมโปรตีนสหรัฐอเมริกแต่เอรอบเกิดปีประสัตเพียบ ปีประยาวจะวิจมิ้นในต้นนักกรรมได้มันเอาไปเจ็ดเจ็ดขมายรองตกคลังแต่งขนมเศรษฐกิจแต่งขนมสังคมมาใกล้แต่งขนมชีวภาพ ประเทศแคนาดามันได้จะมวยกรมประชาสิทธิมนุษย์ในกรงเซนไนท์ให้ก็ปรองเปรียบดักตอนกรรมเจ็ดเศรษฐกิจตอนกรรมเจ็ดวิทยาการเศรษฐกิจเนียนได้พรุ่งเกิดเติบแต่หนังบางสนับสักไขกรรมปีประเทศกัมพูชาทลายจมเรียบในสภีอัตวาลอยลูกใส่มูสกัวประเทศญี่ปุ่นปิดแมนตายปมบานเจ้าฮัตเฮลิกาจะมวยประเทศแตงไซส์สปรัมตายเก็บบานทลายปีกาปลุยบารอม ปีสถานกาสถิตมนุษย์ดังหลักที่ประจิตตปไตยในกัมพูชาได้ให้ทำไมนี่ใน
ประเทศญี่ปุ่นมีการตรวจตัวเนียงการมโนวิทยาเอาเทวสักไข่กำลังมกดำนางสเพียรดับรูปเมาปีกันนะปะประช่างพ้องกันนะปะกันอำนาจพ้องส้มรมลักท้าญี่ปุ่นเป็นโกจมฮอประยัดประย้ายต้นพลุนขนงกาตูดปลัวเป็นได้สหรัฐอเมริกาเอารบได้จำนวนเอาโกจบอการประเทศญี่ปุ่นก่อนในแต่ปลอจำนวนปัจจัยกระเตะเอาโกจบอโดยเจี๊ยบดอลฮับชนาทมวยเมินขนงดำไล่ปรำเปิลเลียนดอลลาร์ก่อนละ แต่เกปุ่มตอนมาประกาศหาเกนังตัวสกอลกาบอชนาทหนึ่งหลักพอลในการบอชนาทได้ขมิ้นวัตเมตปะสังกรัวเจ้านูลอยปะประชังหรือปะสังกรัวเจ้าเปรียบบานเตินหนึ่งปะอาควันบาเปรียบเทียบเตินหนึ่งปะอาควะฮอนเซนตัวปะอาควันคลาดหายปวนสังงอมรงจำองโวปะคลาฮอนเซนหายอนุกรัวปะโกกระใบสังกรัวเจ้าดับใบเอาอาควะฮอนเซน อันุกรัวปะเกอไอเมียนจีวัตรัวลางวิ่งขนงระบายเต่าหรือคลาเต่าหรือคลาเวตัยแต่จับโกกระใบปลาชลุในขนงไพรในตามเวียนซีเจจำในอาหารระบบเวียนี่เจฉบับทอมจิต ในขนมระบบสัตว์สหายผมมันจะระบบมนุษย์เจตได้เมียนประเจี๊ยบรับเจมาจ่าอำนาจเมียนสถิตหรือสนะดักนอมกรุบกรองประเทศแต่ตามโกนโยบายระบบปะนิมวยนิมวย ในกัมพูชาปัจจุบันคืออาควะจนปลายกาเมียนเจนยวนความตรวเวียเมียนกรมอาตรวปองเจมอนไตรปัญญาคายจำกาเปียตวาดอสราจมวยอันตรเจ็ดในมกประเจเจ็ดขมายปวเวียทลายท่าอันตรเจ็ดครบติตีกัมปงโจเจริญใจปัญหาไทยคลองในกัมพูชาตามปัจจุบันคือจนปลายกาฮอนไซน์นังระบบเวียเต้ได้กัมปงลูกได้ก่อโกก่อกายคลอง ปัวคลองตรุงประเจี๊ยดเจ็ดขมายใต้อันตรเจี๊ยดเกี่ยมเสถียรเจียมมนุษย์สะท้อนบอกช่วยประเจี๊ยดเจ็ดขมายได้อาควาออนซันดังระบอบกล่อมปงกอกโกกอกกายตรุงในประเจี๊ยดเจ็ดขมายกับบ่มพลางทนเทนตอมเจ็ดขมายหรือเต้สาเพียบอันตรสเพียไอพียุบานจมนมคเนียเลือกตีมารอยสามสับปรมใบเมียนประเทศโจรวมมารอยจัดสับใบใต้กัมพูชาบานเกตเว็บผมโจรวมเฉมวยเต้ปลัว ขมาเกหาเจียเวียงสมนัวได้ปวกเกชลอยผมรุดโดยกาลปีสมัยจมนุ่มเลือกตีมาร้อยสามสับปรมเปิลครองกระเตอรุซีโปรเปนนุ่นแนะนำนางสเพียขมาเมื่อปีปะประเจี๊ยจนชลอยเชิญจรมตรดักตรดลบทาเกปุ่มตอนบานตะตัวลำนางชมาลัวปีการมเลสเพียนังสำลับลัทธิประเจี๊ยตะไต้ในกัมประเจี๊ยเต้ ในเลือกที่สามสปรมใบนี้กัมพูชานั่งปมบัญชูดำนางสเพียเตอร์รวมประชุมเต้เกบานจำนายเลยปีปีต่อใบเมินดอลลาร์บองเชียสมาชิกเพียบในสหเพียบอันตรสเพียนี่ก็ได้ตัวอย่างนากระไดสหเพียบอันตรสเพียดำเรื่อยหอนแสนทอยกร้อยวิ่งกือดอลอาสนะแต่งห้าสปรัมเอาปะสังกัวเจ้าวิ่งออสเตรเลียก็บานเจ้าฮัตเทลิกฮาเชื่อมวยประเทศแต่ง สายสปรัมเลือดสกไดกลางการวมในกรมประชาสถิตมนุษย์นอร์เชนไนทั้งไอตีมาภัยมวยมีเนียปีปอนดับปรำใบได้มายางเต็ดออสเตรเลียคือจะปลอดเต้ใบดาวสถาปนักในเกตปรอมเพียงปารีมาภัยใบตุลาหมวยปอนปรำบริกายสมวยเต็ดพ้องคือโลกาเรตเอวันได้จะสถาปนักในเกตปรอมเพียงปารีมาภัยใบตุลาหมวยปอนปรำบริกายสมวยลูกเมียประสะในขนงจุ่มนุบกับปูลปิภพโลกใน ขมายเนียนเนี้ยมอกปีสาอารับอเมริกเอรอบออสเตรเลียโลกปลอกกะท่าหล่อมนอสไลจะอาจจะเพียบคือท่านเลือกการเงือบเรือบำรังในประเชียเจ็ดขมายปฏิวัติการชุกโยธาดาวเป็นได้ประเชียเจ็ดขมายคลองสรุปกระไรสรุปเตรียมเงือบเฉียมมวยอันตรเชียดเฉียมมวยปฏิวัติการชุกเฉียมมวยกำลังตีใบเฉียขมายเนี่ยสนาหาเชียดเฉียจรณาขมายดาวตะมกสรลังโกรบสถิตสไลเพียบนังหลักที่ประเชียตะปไต ขมายเตยแต่งเงือบเพราะอันตรายเจ็ดเกรงจำช่วยยืมเอาไว้ได้สำคัญคือขมายเตยแต่งเงือบยกชนะหายบ่าวเมียนกรุธนาสลับคือเตยสลับตัด
ในระบบประชาธิปไตยอาควาฮอนเซนก็ได้การเตรียมเตรียมไอกรีในเมตาภูมิกัมพูชีหนึ่งเตรียมเตรียมสถิตสลายเพียบสำหรับประชาธิปไตยคือเจ้าสถิตระบบกัมพูชีหนึ่งประชาธิปไตยแต่งขนมสกแต่งไกรสกและตกชัดเลือกโซชันแต่ในระบบประชาอาควาฮอนเซนกันเจ้ายวนให้ได้สอบทั้งไอกับปงคลายเจ็บโกนบอมนอลในประเทศจันเอาไว้ในกัมพูชีแต่งนโยบายแต่งเศรษฐกิจแต่งวัฒนธรรมแต่งฉบับแต่งรัฐธรรมนูญและเต้าแต่เมียนวัดแต่เมียนในจัลนาเจ้ากรมสนาหาเจ็ดที่ใบได้เต้าบ้
ដែលមានគំនិតស្មារតីស្នាជាតិស្នាហាសិទ្ធិមនុស្សបំរើប្រទេសបំរើប្រជាជាតិខ្មែរនិងការពារឯករាជ្យបរណភាពទឹកដីនៃមាតុភូមិកម្ពុជាគឺរំដោះខ្លួនឲ្យចេញពីអាណានិគមយួននិងការពារពង្រឹងរបបនីតិរដ្ឋរួមរស់ជាមួយមហាអំណាចទាំងអស់នៅក្នុងពិភពលោក ตัวเชียประเทศเชนริกประเทศยุนกันได้ดำใบก่อสร้างสันติเพียบสเทระเพียบนั่งดำใบอภิวัตการประเทศขยงยุติทอจรณาขมาแล้วตมกเมียนกุลทอบังหางปิชันเตะปิกับไรยาแล้วตมกชั่วตะรกกุลได้บำราประเทศเชียพรัวประเทศเชียขมาคือเชียมนุษย์เชียปมแมนเชีย สัตว์เดรัจฉานโดยได้ปะอาควะฮอนแซนเวียจวนชลีบังกราบในครองระบบไอ้ขนมเชียงกรมนี้ปลายกาเราบ่าวเวียขนมเปี๊ยปัจจุบันในไล่บังดอมครมขมาสนาเชียก็เชียกำลังที่ใบปลายปลวดครอบดันดับดาวกับนัดสมาร์ดได้ขมาซาเทระนารถนิยมก็เชียขมา ได้สนาหาเชียดกาเปียสถิตไรเพียบในมนุษย์เชียดคือเจียขมายขนมสลบกลายสลบกล้ามตัวเสนาวิสัยในปฏิบัติการชุกได้โชว์เลือดในรายการในกรมประชาสถิตมนุษย์ในองค์การสหประชาชาติกาปิทางไงมาภัยมวยมีเนื้อปีปอนรับประบายโชว์เลือดกับกรมเพียงปารีมาภัยใบตุลามวยปอนประบุรีกายสมุยโชว์เลือดทอมมนุษย์ในองค์การสหประชาชาติโชว์เลือดสกเรสไลน์กาเจสกรในสถิตมนุษย์โชว์ สถิสัญญากติกาสัญญาหนังอนุสัญญาอันตรเจตเนียนเนียได้กัมพูชาบันโดรพรมเราสิจับบันโดรมังไห้นี่เจียยุทธเนกาได้เจงปีมูลฐานในประเทศเชียงใหม่ได้ดักน้อมดาวตัวสนะวิสัยสละลังมนุษย์เชียดยกมอกอนุวัต สำหรับกัมพูชาในประเทศเชียงใหม่ได้รวบขนงดับบันอาซีเพียคเนได้เมียนประวัติดอมหาจูจอดสลองกัดระบบปิเคียดในกรมขมายกระหอมปอลปอดมอกดอลกรมขมายกระหอมพลสันปอลปอดตีปีโดยใช้ประเทศเชียงใหม่เชื่อมจ่าอำนาจไตรแต่ตัวบานกากรุปีอันตรเชียดนั่งปิธนะนโยบายขมายเกตไตรแต่ตัวบานกากรุป เชื่อสกได้สมรจเนียนเนียระบอกเกแต่งการเรือระบอบทำไมแต่งการอนุวัตรลัทธิประชาธิปไตยประหุปะเสรียุติธรรมนี่จะโกลจุ่มฮอในปฏิวัติการชุกได้ร่วมเจอมวยจรณาขมาสนาเชิดให้ได้บานอนุมัติยกมูลฐานเจรบบนิติรัตเตอร์อนาคตจะโกลกาได้ปฏิวัติการชุกบานอนุมัติยกจับปิดตามฉน้ำปีปอนดับมวยเปิลได้ปฏิวัติการชุกจับประเดสันทิ จำนายอนานิกรมยวนคือเจ้าประเทศได้เมียนทะนักดักนวมประกอบด้วยกำนัดเบาปรามาเตชิตนังอันตรชิตมาเตประชิตชิตขมายทาเกโจลเมากลมดอกประชิตชิตขมายแบบมนุษย์ทอขนงทั้งไงปรำเปิลแบกระมวยป้อมปรำบุรจัดสับปรำบุญแต่ตามเปิดคือดำใบเฉลียนเปลี่ยนยกตักใดกัดใดพรมประตูขมายกัดก่อนเนี่ยโดยจะก่อตรอลปลัวยุนฮานอยนังคนแฟนจนไปกับปุ่มบานลบสถิตสัญญาทวีเพียกีอายุติทอ ปีชนะมวยปลอมประมูลจัดสับประมูลมวยปลอมประมูลรอยแปดสับมวยปลอมประมูลรอยแปดสับปีมวยปลอมประมูลรอยแปดสับใบมวยปลอมประมูลรอยแปดสับประมเต้บายเจียคัดคอบทัวร์สันทิสัญญาบำเพ็ญบรรทัดปีปอนปรำกลอยชนะมวยปลอมประมูลรอยแปดสับมวยในกิจปรำเปลี่ยนปารีนิตเวงดำใบล้อสุโปรเพียบเอาสันทิสัญญาจ้าจ้าขังเลยนี่
รีไอระบบประเทศจีนในยมตีปีผมอาจคลายเชียร์ที่ผมนั่งในประเทศเจ็ดขมายได้สละลังสนาหาเชียร์เชียร์แนเชียร์ในยมบานเต้ปลัวสลัดเสหามันนี้เจอสลัดติงมงสลับตามบัญเชียในอาควะฮอนซานกันเชียร์ยวนประเทศเจ็ดขมายก็ผมอาจปังเลอมัดตะเพียบในประเทศจีน ได้เมียนระบบคอมมิวนิสต์มันก็รับสถิติสลายเพียบในประเทศจีนขมายนุ่นไล่ปรสับทั้งไอ้จันประกาศความตรอฮอนแสนเจ็ดจนปลายกาจนกบฏเจียดตัวอย่างฮอตนะก็จันเจ็บประเทศคอมมิวนิสต์ไตรเฮียนปลอมเมียนยวนฮานอยเอาแต่ดออานานในกรุงเวียปีกัมพูชีได้มันไตรมันได้อายุเฉลี่ยเป็นกัมพูชีเต้ตัวเจริญตัวครวนคือจันยวนชัวเคลียร์นองเรืองสมมติจันขันทบงก็มัน ไตรโจนหมกลูกล้วนขนองเรืองกัมพูชาดามิเอนสติสไลเพียบหรือกอตรอลนูไลนี่คือจักรสรสรวนสมกรลุ่มดัมไบเชียนเป็นกัมพูชาเชียนเป็นตะไดเชียนเป็นสติกเชียนเป็นนโยบายเบาประบำพลานกัมพูชาดังประเทศเจ็ดขมายระหดมาดาสับทั้งไงสำนวนในปฏิวัติการชุบ บานเจ้าชวนดังบังฮันปีพอลวิบ้าปีพอลประยาวในประเทศจันดังประเทศยวนหมกเลือกกัมพูชาใต้ปฏิวัติการชุบผมบานตกประเทศแต่งปีนี้เจ็บสตรึกแม้สัวปูสลับรัวสุไลรัวมนุษย์เจียดประเจี๊ยดแม้ประเจี๊ยดยวนประเจี๊ยดชนอาจกลายปลายนโยบายอ่ะยศเตทอได้ประเทศแต่งปีเทอหมกเลือกประเทศกัมพูชาหมกเลือกประเจี๊ยดแม้ ในขมายขนมสลกคือเจี๊ยจลนาหนึ่งเจี๊ยสกรรมมาจนได้อาจรมดอประเทศหนึ่งรมดอประชิดเจ็ดขมายบ้านอย่างทุ่มเท่งเจมวยขมายกลายสลกได้เจี๊ยจลกรหนึ่งเจี๊ยสกรรมมาจนประยาวแต่เมียนสาระสำคัญครั้งสำหรับขมายขนมสลก ชื่อจกจับกรุนคือขมายกระสอบได้หนึ่งชื่อพระสายกรุนก็ได้ชื่อมวยพองได้ปลัวขมายขนมสลกเมียนเชียมจอเชียขมายโดยขมายกระสอบเชียสักไข่เพียบขมายกระสอบบานบรรจุลอยกะไอบองปอนเนียดมัดเชียขมายขนมสลกหรือก่อนนอมเนียดตุเลงบองปอนในเมียตะพุ่มยกลอยตุจ่ายตุจังจำกลัวสาขนมสลกรวบรอยเลียนดอลลาร์ขนมมุชนำมุชนำโดยในมูลฐาน ต่อสู่ระบบกัมพูชาในประเทศเจ็ดขมายคือสหการในการควบคุมปีองการสหประชาชาติเลือมูลฐานสกเรตไลน์การในกรมประชาสัมพันธ์มนุษย์การปิดทางไอมาภัยมวยมีเนียปีปอนดับลงไปนั่งกรมประชาสัมพันธ์ได้เกณฑ์หนึ่งอาจก็ประชุมปีเรื่องกัมพูชาโดยสมาชิกในมหาอำนาจนามวยในมหาอำนาจต่างประเทศเมียนจันสหรัฐอเมริกาบารังอังกฤษรัสเซีย เมียนมูลฐานเลือกตุลาการยุติธรรมเชียดนำอันตรเชียดนำใบดอสไลปัญหาพรมประตุลเมียนตุลาการพรมประตุลอันตรเชียดนำใบดอสไลปัญหารมลูบสถิมนุษย์เจียอกตกรรมสังเครียมอกตกรรมมนุษย์เชียดเจียดามละเลือกมูลฐานเจียสักไรทรายการจะสกอนในสถิมนุษย์พร้อมแต่มูลฐานเจียสันทิสัญญากติกาสัญญาอนุสัญญาอันตรเชียดเนียเนี้ยจะต้องสถิมนุษย์สถิสตรัยสถิโกมาคือจะก การต่อสู้ตรมตรึงในประเทศเจ็ดขมายได้ตรึงแต่งเนื้อประชังจนในการฮอนเซนนั่งระบบคอมมิวนิสต์กันเจ้าบอร์เตชันยวนนี่จะนักฆ่าปัดหายทายจักรต่อสู้หลุมบ้าปลัวกองตัวอาวุธเนียนเนธเนคโนงกันดับไล่อาควาฮอนเซนโปรมหาอำนาจคอมมิวนิสต์ยวนมันบรรลัยออยประเทศเจ็ดขมายแต่ตัวบานสถิตสไลเพียบในกัมพูชาเต้ให้ในบรรทออความตรอระบบ อาควาฮอนเซนเชียนเนกเตียเยอะอาเจเลสมาคมอาเซียนดานเมียนประเทศต่างดับได้แต่สมาชิกในสหกรมอาเซียนนี่ขมิ้นสัตย์ที่โจลูกล้วนไต่ขนงในประเทศนิมวยเต้แต่ในขนงองค์การสหประชาชาติก็มีสหรัฐอเมริกาเอรอปกันนาลาออสเตรเลียญี่ปุ่นได้ความตรอกรุบสัตย์สไลเพียบในมนุษยชาติดังสัตย์เรื่อยยาวหลักที่ประเทศตะไบสำหรับ ประเทศนิมวยนิมวยโดยฉะนั้นประเทศเจ้าขมายไตรแต่เพียรนอมเนียเงือบกาเปียประยาวตัวครุนเรียงเรียงครุนเจียประยาวได้ตรีแต่สมัยดำใบกาเปียอนาคตกอนจ่ากาเปียประเทศกาเปียยศเดทอกาเปียระบบทำไมใส่ไรประหุปะหลักที่ประเทศตะไบโดยฉะนั้นดำนอสไลปัญหากัมพูชา
คือเจ้าเจ้าใจเคลียเชี่ยผมรู้เราเวียนขมายหนึ่งขมายจะมวยถนัดดักนอมนโยบายเนียนเนี้ยดำใบกาปีไอเกลียดเมตพุ่มนั่งสถิตไรเพียบในประเทศเจ็ดขมายจะมาจ้าอำนาจผมแมนดำใบใจอำนาจเราเวียนถนัดดักนอมในปะในมวยในมวยนูไล่ให้ดำใบกาปีอำนาจรายการในอาขวะฮอนซานสกุดสกุดโดย ได้เรียนรู้เรื่องของเราบอบอัดขนมเชียงสับไงนุ้ยดัชนีคือเจี๊ยดดำนอสไลด์คราวการช่วยอุปถัมช่วยชมเชิงโดยอันตรายเจี๊ยดโดยประเทศเสรีปฏิบัติการชุบมาจับดามเงือบต่อสู้เจมวยกำลังสนาจิตขมายสมัครสมัครเจริญเชื่อมั่นรัวโจรวมเกิดกูปีปัญหาสกเตปีเมตพุ่มขนมสามกีเพียบ ดำนอสไลด์ได้อันตรายจิตหนึ่งนัดดึกนองขมายสับไงได้กล่อมปงบัดอ้อในนิตยานุโกลเพียบเจียนเนตดำนางสลับฉบับในการประเจียในประเจียเจียขมายในมกอันตรายจิตนอมเพลียสุ่มเกลุ่มดอสไลด์ในเลือกขนองประเจียเจียขมายดอกเมียนบวชตะเมียนในกรมสนาหาจิตติใบหนึ่งปะในวัดกาชุกคือเจียดำนอสไลด์ขบัดเจียอะมนุสทอแบบเดริชานชกวดขมียนมูลฐานขมียนกระไดสังคม ดังไอ้คลายเจ็ดกาบเบาประประเจี๊ยดกระไม้ปีสำนักอนานิกรมยุนปีจักกับปศสัตกัจจันได้กับปงตรวตราเลปะฮอนซานตรวตราประเจี๊ยดกระไม้ตรวตราเลปะสังครัวเจ้าส้มกระลมกบัดเจี๊ยดเจ็ดสามสับชนะมหาวิกลายปีกัดปรมเปลี่ยนปารีมาไพใบตะล่ามวยฟ้อนปรำบนไรไกลสับมวยกับตุ๊ปะในวัดกาชุก คือจะการจำบ้านบายโยงแต่เลยยศเตทอและอันตรเจียดกรมชัดอังกาสหประเจี๊ยดน้อมคเนียดะสัมปิดเลือประเทศจันประเทศยวนเลือระบอบรายการฮอนแสนปะประเจี๊ยดจนเลือปะสังครัวเจ้าทรงกระลงบัดเจี๊ยดหอยใบหมกรกดำนอสร้ายได้ตก ประเจี๊ยดขมายเจียมจ่าอำนาจโชว์เลือกเกตปลอมเปลี่ยนปารีมาไปใบตุลาไม่ปลอมประบุรายใจสมุยเตรียมเตะไอเกรดโปรเนเพ็ดตะในการประเชียปีจันลอชนะไม่ปลอมประบุรายหกสิบใบดอชนะไม่ปลอมประบุรายหกสิบประบุนดำใบดอสถิตสไรเพ็ดนังหลักที่ประเจี๊ยดตะไตปัดประกอบไอประเจี๊ยดขมายโดยชนะนิเตรัตในการประเชียนังไตรต่อตัวบานลู่นาแต่ประเจี๊ยดขมายคลายเจียมจ่าอำนาจอาจจะเรื่องแต่งรัฐธรรมนูญทำไม แต่งคณะดักนอมทำไมขนงระบอบสไลปะหุปะได้ประเจี๊ยดขมายมาเนี่ยเนี่ยเมียนสถิตเตรียมเตี้ยอัฐประยาวปีเมตพุ่มกัมปเชียให้หนังเมียนการในยักษ์บัมราเมตพุ่มกัมปเชียดับใบก่อสร้างนิเตรศพร้อมดับใบพอประยาวในประเจี๊ยดกรุบกรุบเนี่ยพร้อมปมแมนดับใบบัมราประยาวอาขวะฮอนเซนจนประกาศขนงระบอบอัดขนงเชียงปอลปอลตีปี บำรายุนบำรายชั้นหนึ่งบำรายมัฟชาจิตหนึ่งอันตรายจิตนูไล่ขมายเอ้ยกล่าวไล่น้อมเพลงเงือบเถื่อปะดิวัดกาชุกดาวิประยัดประย่างให้กลมเอาขมายสลับจันดำใบบำรายประจิตจิตขมายเชี่ยมนุษย์เจียดคือเงือบดังประเทศยวนประเทศจันเจียอาณาในกรมทำไมดำใบสันตะเพียบหนึ่งอาภิวัตหนึ่งขนมปิภพโลกชุมเรียบเรียบบองพอนจนรวมจิตและสลับวัชชุปะดิวัดกาชุกแต่งขนมสลบแต่งไกรสลบส้มออกก่อน